예, 모하비 더마스터 20년식 11만키로. 지금 이제 엔진 마운트 우측이랑 좌측까지 교환 작업 완료했습니다. 이게 운전석 쪽이 좀 교환하기 안 좋죠. 예, 그러면 요 좌측 우측 다 교환했고, 아까 시동은 끌었고, 예, 휠가이드 떼가지고 이 안쪽에서 좀 하면은 공간이 좀 더 잘 나옵니다. 이쪽에. 7시 반인데 지금 저 과장님이 BMW 740 740 아닌가요? 예, 지금 클로우크이라고 바꾸고 있는데, 모니어도 이제 에어컨 콤프를 바꾸려고 봤더니 쇳가루가 돌아가지고 이거는 청소도 해야 될 것 같고, 결국엔 아침에 시작한 걸 아직까지 하고 있으니 참 큰일이죠 진짜. 손님 기다리고 계신데 죄송하네요. 빨리 못 마무리 해드려가지고 일단 이제 연료힐터만 바꾸면 마무리 될 것 같습니다.